পাথর আনিয়া ইসমাইলে দেইন, আর ইব্রাহিম আলাইহিস সালামে পাথর দিয়া গোড়া বানানি আরম্ভ করলা। বাপ বেটা দুই নবী যে সময় গোড়া বানানি লাগাইলা, এবার যে সময় আপনার আতর বাইরে গেল গিয়া, এখন তো আর কেন আপনার কাম করা সম্ভব হয় না। ওই সময় হযরত ইসমাইল আলাইহিস সালাম ইব্রাহিম আলাইহিস সালামে কইলা, "বাবা, তুমি একটা পাথর আনো চাই।" এক পাথর আনি দেওয়া অইলো। ও পাথর নবী ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে বাড়া মারিয়া কইরা কাম আরম্ভ করলা। আল্লাহর কুদরতি সাহায্য লাগাইল। পাথর দিয়া নির্মল কাম করিলায়। এ সময় বড় হইয়া উপরে উঠতে লাগে, অটোমেটিক পাথর উপরে উঠে। এ সময় নিচে নামার প্রয়োজন, নিচে নামে। এই পাথর উপরে আইয়া ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে আল্লাহর ঘর তুলার কাম আরম্ভ করলেন। কাম আরম্ভ করিয়া যে সময় করলাম, দিয়া শেষ সময় মাঝে দাঁড়িয়ে দাঁড়িয়ে বাবা বেটা দুইজনে আল্লাহর কাছে দোয়া মাগিলা। আল্লাহ বলে, "وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم." এখান থেকে আমরা কিতা নসিহত পেলাম? আজকে আমরা মসজিদ বানাই, ছেলে তুলিয়ে মাঝে এখন ডোনেটেড বাই আব্দুর রহমান, ডোনেটেড বাই আব্দুল্লাহ, কি ডোনেটেড বাই জিপি প্রেসিডেন্ট। হ্যাঁ, আমরা যদি আপনার মুসলিম কার্ড বানাই, এখানে লেখা থাকবে, ডোনেটেড বাই অমুক স্কিমের মাধ্যমে এমএলএ খলিল মিয়া লেখা থাকবে। আছে না? হ্যাঁ, কিন্তু এখানে লেখা আছে যে বাইতুল্লাহ এখানে ডোনেটেড বাই আপনার কনস্ট্রাকশন বাই ইব্রাহিম আলাইহিস সালাম লেখা আছে। আছে না? আল্লাহ দেখা যায় ইব্রাহিম, যদিও তোমার মাধ্যমে আমি বানাইছি, তোমার কোনো ক্ষমতা নাই। আমি বানাই দিছি, পাথর দিয়ে বানাইছি, নকশা আমি জিব্রাইলের মাধ্যমে তোমার জমিনে বানাই দিছি। তুমি আর বাবার মুখে খালি পাথর করে দেখাই করছো, জোড়াও আমি লাগাইছি। এখন তো আমার ইব্রাহিমের দোয়া হলো, ربنا تقبل منا إنك أنت السميع العليم. ও আল্লাহ, এই গরিটা নবে কইছো, আমরা বাপ মা দুইজনে জোড়া বানাইছি, এখন এটার কারণে কোনো কামিয়াবি নাই, যদি তুমি কবুল না করো, আমরা কোনো ক্ষমতা নাই। ও আল্লাহ, খুশিয়তর সহিত তোমার আগে ঘর বানাইছি, আল্লাহ تقبل منا, আমরা বানানি কামটা তুমি কবুল করো। إنك أنت السميع العليم. আল্লাহ, তুমি দেখনেওয়ালা, জাননেওয়ালা, তুমি যদি কবুল করো না, এই বাইতুল্লাহ আমি ইব্রাহিমে বানাইয়া কোনো ফায়দা নাই। মসজিদের সিমেন্ট দিয়া, টেকা দিয়া, পয়সা দিয়া কোনো ফায়দা নাই। যদি আল্লাহর কাছে খুশিয়ত না থাকে, ডোনেটেড বাই অমুক যদি লেখা থাকে, নাম পাঠানি যদি লেখা থাকে, লাখ লাখ টাকা দিবার কোনো ক্ষমতা হইতো না, কোনো ফায়দা হইতো না। আর যদি খুশিয়তর সহিত একটা টাকা মসজিদো দিবায়, আর মনে মনে কইবায়, "ও আল্লাহ, নবী ইব্রাহিমে বাইতুল্লাহ বানাইয়া দোয়া করছইন, আমিও তোমার কাছে দোয়া করিয়া আমার একটা টাকা তুমি গোসল করিয়া দিছিলাম।" আল্লাহ বলে, "من بنى لله مسجدا، من بنى لله مسجدا، بنى الله له بيتا في الجنة." আমার কোনো উম্মতে যদি একটা মসজিদ আল্লাহর লাগি বানাইবো, আল্লাহর লাগি মানে আল্লাহর ওয়াস্তে বানাইবো, একমাত্র আল্লাহর রাজি খুশি করবার লাগি একটা মসজিদ বানাইবায়, আমার আল্লাহ তার লাগি জান্নাতের একটা ঘর বানাইয়া রাখি দিবা। একবার বলুন না, সুবহানাল্লাহ। আমার আল্লাহ চায় এখন মসজিদ বানাইতে পারবো নি? পারবো না? পারবো নি? না, তবে পারতাম না। সাহাবায়ে কেরামে বলে, ইয়া রাসূলুল্লাহ, এর বিনিময়ে আমার জঙ্গল দান করিও। এরে বাদশা আইসা হওয়ার বাদে বিবিয়ে কইলা, আইজ তো আমি আমার জঙ্গল বেচ করিছি। বলে, কত দি? বলে, 1 টাকা। একদম বকাবকি করলা। বলে, 1 টাকা দিয়া হওয়া নাই, ইটা কিতা মানুষ তুই, হ্যাঁ? আর ইটা মনে করে না। আর আমি যখন পুরা সুন্দর বিদেশ থেকে এগুলো লইয়া আইছে। আবার বাদে তাইন দেখলা, জিগাইলা, ইখান কার? বলে, ইখান তোমার বিবির। বলে, আমারে অখানটা দিবায়নি? বলে, হে বাদশা, তুমি যদি আস্তা বাদশাহী বেচি আমারে দেও, ই জঙ্গলর দাম অইতো নায়। আল্লাহর লাগি যে মানষে 1 টাকা দিব, তার লাগি জন্নত অইব। ই পৃথিবীর সৃষ্টি জগৎ বেচিলেও জন্নতর দাম দিতে পারতো নায়। সুতরাং তুমি ইখান ইয়াকিন করছো না, তোমার ইয়াকিন নাই, আস্তা বাদশাহী বেচলেও তুমি জন্নতর দাম দিতে পারতে নায়। তোমার বিবি আল্লাহর ওয়াস্তে 1 টাকা ফকির বেটা আমারে দিছিল, আমি দোয়া করছিলাম, যার কারণে আল্লায় তার লাগি জন্নত দান করছে ভাই। আমার আল্লাহর রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের মায়ার উম্মত ভাই, আপনে আমি যদি 1 টাকা আল্লাহর ওয়াস্তে দিয়া যাই, আর এমএলএ মন্ত্রী মিনিস্টার যদি 8 টাকা দিয়া যায়, আর যদি না তার ব্যক্তিগত না অন্য কোনো ব্যবসা দিয়া যায়, 1 টাকার কোনো ফায়দা নাই, সওয়াব নাই, কিচ্ছু নাই। কিন্তু তার পকেট থাকি যদি ইখলাসর নিয়তে যদি আপনার মসজিদো সাহায্য করিয়া যায়, তাহলে ওগুর বিনিময়ে আল্লাহ তাআলা জন্নতর ফয়সালা দিব। মুসলমান, ইয়াকিন রাখবা, নবীজি ফরমাইন, "من بنى لله مسجدا بنى الله له بيتا في الجنة"। আপনে আল্লাহর লাগি একখান মসজিদো 1 টাকা সদকা করবেন, আপনার লাগি আল্লায় জন্নতো একখান ঘর বানাইয়া রাখি দিবা। সুবহানাল্লাহ। আমার ভাই, আপনারা বুঝি কখন? এর কারণে আপনারা কখনো আমি বলে থাকি, আজ সারা আমরা নিয়ত করতাম, বলে, জন্নতো আজকে আমরা এক ঘর বানাইতাম। সারা এক ঘর বানাইতাম ইনশাআল্লাহ। ওই কথা নিয়ত করিয়া গরিব পকেট মোবারক হাত বাড়াইয়া, আল্লায় জানে যেলা তৌফিক দেইন, একটা সদকা দিতায়। আর ইব্রাহিম আলাইহিস সালামে ওই জন্নত বায়তুল্লাহ শরীফর মাঝে দোয়া করছইন, করছইন না? মাঝে না? আমরা ওলা সদকা দিয়া দোয়া করিয়া মাহফিল শেষ আমরা করতাম, আমরা আমার ওয়াজ শেষ করতাম। দোয়া করাইয়া একবার একটা সদকা দিতায়, যাইন যেলা পারো, 100, 200, 500, 1000 মসজিদর লাগি, আর আমি দোয়া করতাম, দেখি চাই, কোন মর্দে মুজাহিদ পয়লা আছো, বলে আমি 500 টেকা, 1000 টেকা, 100 টেকা, 200 টেকা, মাশাআল্লাহ, কিতা নাম আপনার? ফারুক ইসলাম। ফারুক ভাইয়ে দাদা দাদি নানা নানি মুর্দেগানর রুহে পাকো পয়লা 500 টেকা, নারায়ে তাকবীর, নারায়ে তাকবীর। ফারুক ভাই 500 টেকা, ফারুক ভাই 500 টেকা। আর কুনু ভাই আছে দেখি চাই 1000 টেকা, 500 টেকা, জলদি জলদি আমরা দিলাই। আর যাইন যত পারি একবার দিলাই না, ফটফটি থুড়া থুড়া সদকা সবে দিয়া দিলাই। দুরূদ শরীফ পড়ি, সাল্লাল্লাহু আলা বাহারুদ্দিন ভাই দিছইন 500 টেকা, নারায়ে তাকবীর। আল্লাহু আকবার কইলে সদকার সওয়াব পাইবা, নারায়ে তাকবীর। বাহার ভাই 500 টেকা। ওমর ভাইর নাম কিতা? আর এক ভাই 200 টেকা। ওলা ফটফটি আপনারা একবারটা পকেটো আত রাখো চাই, জলদি জলদি আত রাখো চাই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। হায় রে হায়, 100 200 নাই নি, জন্নতো ঘর বানাইতা নি? বুলে, জি অয়। বুলে, আল্লায় জন্নতো ঘর বানাইবা, নবীজিয়ে কইছইন, সদকা 1 টেকা দিলেও, এর লাগি আমরা 100, 200, 500 দিতে রাজি নায়। যান লগে নাই লেখাউক্কা, যান লগে আছে এখানে সারায়, আর না পারলে 100টা টেকা, 10টা টেকাও দিয়া একিন করউক্কা বুলে, আয় আল্লাহ, আজকুর মসজিদো দিলাম, এর বিনিময়ে তুমার নবীয়ে কইছইন জন্নতো ঘর বানাইবায়, আমার মুর্দা জিন্দা সারার লাগি জন্নতো এখান ঘর বানাইতায়। কাইল বুঝো আইবো, আইজ নায়, মরার বাদে বুঝো আইবো, কিন্তু কাম আইতো নায়। এর লাগি ফটফটি আপনারা থুড়া থুড়া দিলা, দুরূদ শরীফ পড়উক্কা, আর জলদি সদকা আনউক্কা, দোয়া করি লিতাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। ও ভাই সদকা দিছইন, মুরব্বি সাবে কত সদকা দিছইন। ও আপনারা যদি কেউরর থাকে না, দেখি লোকে আছনি, বুলে 1000টা টেকা আমি মসজিদো দিমু, বা আলিমউদ্দিন সাবে 100টা টেকা দিছইন। আল্লায় তান সদকারে কবুল ফরমাউক্কা। আর ই সদকা দেনেওয়ালা তামামর সদকারে আল্লায় কবুল ফরমাউক্কা। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ সাল্লাল্লাহু আলা। আমার ইউটিউবওয়ালা বেটায় কয়েকটা টেকা দিছইন। হে? কিতা কইছে? রওশনা বেগম। কল্পনা বেগম। কল্পনা বেগম আল্লার এক বান্দিয়ে দিবা 1000। আর কুনু ভাই নাই নি বুলে আমি উদ্দিনে দিমু 1000? কুনু বেটাইন আছো নি বুলে 1000টা টেকা দিমু? আপনারার সারার গেছে আমি হাদিস পড়ছি, নবীজিয়ে ফরমাইছলা, টেকা বিনিময়ে আল্লায় জন্নতো ঘর বানাইবা। সুতরাং কত টেকা এমনে আয় যায়। হ্যাঁ, দুনিয়ার ধন জন সবই অকারণ, সকলই ছাড়িয়া তুমি কবরে গমন। আমার আল্লাহ পাকে ফরমাইছলা, ওয়াইলুল লিকুল্লি হুমাযাতিল লুমাযা। অউ সব মানুষ ধ্বংস আর বরবাদ অইবো ময়দানে মাহশরো। কে বা কারা? আল্লায় কইতরা আপনার তিন মানুষ, তিন খাসলতআলা, তিন বৈশিষ্ট্যআলা মানুষ, তিন জাত খাসলতআলা মানুষ কাইল কিয়ামতর ময়দানো জাহান্নামর রাস্তা যাইবো। আপনার জাহান্নামি বনি যাইবো, যারা ধ্বংস আর বরবাদ অইবো, ময়দানে মাহশরো যারা ধ্বংস আর বরবাদ অইবো, তারা আপনার বেপথগামী অইযিবো। আল্লায় কইতরা কে বা কারা? এর মাঝে আল্লায় কইতরা এরা কিতা করবো? একটা বৈশিষ্ট্য অইলো তাদের, আল্লাযী জামাআ মাল, মাল খালি জমায়, ওয়া আদ্দাদা, এবার গণনা করে, তার আপনার সেভিংও কত টেকা আছে, ইন্স্যুরেন্সও কত টেকা আছে, আয় ব্যয় খালি মিলায় আর হিসাব লাগায়। আল্লাযী জামাআ মাল, মাল খালি জমায়, ওয়া আদ্দাদা, ইয়াহসাবু আন্না মালাহু আখলাদা। আমার আল্লায় কইতরা, হে মনো করে তার মাল ইটা চিরস্থায়ী, কিবা তো মনো করে মালর বড়াই দিয়া মনো করে মালর কারণে তার হে চিরস্থায়ী বনি যাইবো। আল্লায় কইন, কাল্লা, কখনো না, তুমি কথা চিন্তা করিও না। আমার আল্লায় কইতরা, কাল্লা লায়ুনবাযান্না ফিল হুতামা। হে মালর জকাত আদায় করতো নায়, মসজিদর হকে আদায় করতো নায়, প্রতিবেশীর হকে আদায় করতো নায়, মিসকিন ফকিরর হকে আদায় করতো নায়। আল্লায় কইতরা, জানিয়া রাখো, তুমি এই মালর হক আদায় করতায় নায়, তুমি জানিয়া রাখো, এই মালে তুমারে হুতামা দুজখো নিয়া যাবে। একবার কউক্কা নাউজুবিল্লাহ। আল্লার এক বান্দা সালাম উদ্দিন সাবে 500 টেকা দিবা। আর কুনু ভাই আছো নি 500, 1000, 200? আর থাকো না, থাকোতে আত তুলা মারো, থাকো না তো দোয়া করিলিমু। আর নগদ 100, 200, 50 যদি কেউরর থাকে, তে ফটফটি আপনারা দিলাইতায়। দুরূদ শরীফ পড়ো একবার, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। সুবহানাল্লাহি ওয়া বিহামদিহি। সুবহানাল্লাহিল আযীম। জনাব মুহতারাম কমরুল হক সাবে দিবা 500 টেকা, নারায়ে তাকবীর। মুহতারাম কমরুল হক সাব 500 টেকা। চাচা দাতাগণ, মকবুলিয়তে জলসা। বউতর আব্বা আম্মা কবরো আছইন, আপনে মসজিদো দিয়া যাও, এর বিনিময়ে আল্লায় জন্নতো জাগা দিবো। নবীজিয়ে ফরমাইতরা, মুর্দা অকলর ওয়ারিস অকলে সদকা করে, আর কবরো আল্লাহ পাকে তারারে আপনার আযাব থাকি মাফ দিলায়, কবরো আযাব থাকি মাফ দিলায়। কত দিবা? জহিরুদ্দিন ভাইয়ে দিবা 100 টেকা। অলা যাইন যত পারো কইলো। আছইন নি কুনু ভাই? বুলে, "আমি 500, 1000 দিমু।" নিয়ত করউক্কা। আমি এক হাদিস তিলাওয়াত করছিলাম। আল্লার রসুলে ফরমাইতরা, "মান রাআ মিনকুম মুনকারান ফালইউগাইয়িরহু বিয়াদিহি, ফাইন লাম ইয়াস্তাতি ফাবিলিসানিহি, ওয়া ইন লাম ইয়াস্তাতি ফাবিকালবিহি, ওয়া যালিকা আযআফুল ঈমান।" দেখইন আমার ভাই অকল, বুজুর্গ অকল, আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইতরা যে আমার আল্লার রসুলে নবীয়ে ফরমাইতরা, "মান রাআ মিনকুম মুনকারা", কইরা যদি আমার উম্মত অকল ইমানদার অওয়ার বাদে মহিলা হো পুরুষ হো, আমি তুমার তানরে জানাইয়া দিয়ার, যদি তুমার তান কুনু আপনার দুনিয়ার জমিনো কুনু গুনার কামো কুনু মানষরে দেখিলাও, চাহে মহিলা হো, চাহে পুরুষ হো। আল্লার রসুলে ফরমাইরা, "মান রাআ মিনকুম মুনকারা", দেখছো কুনু বাদ কামো কুনু মুসলমান লাগি গেছে গিয়া, "ফালইউগাইয়িরহু বিয়াদিহি", তা অইলে পয়লা নম্বর তুমার ইমানি দায়িত্ব অইলো তুমি যেন হাত দ্বারা তারে বন্ধ করতায়। আইজকাল আমরা হাত দ্বারা তারারে গুনার মধ্যে লাগাইয়ার, বিশেষ করি ছোট ছোট কচি কচি বাইচ্চাইন, এরারে আপনে আমি মোবাইল বার করি দিয়ার, তারারে আপনার পড়া বন্ধ করিয়া ডিজিটাল ইন্ডিয়া বনি গেছে গিয়া, আইজ অনলাইনো সারা পড়া গেছে গিয়া। মুসলমানর বাইচ্চিরে আর বাইচ্চারে তুমি মোবাইলর মধ্যে, পড়ার মধ্যে লিপিবদ্ধ লাগাইলায়, এরা আপনার পড়া বন্ধ করিয়া ফেসবুকর গানর মধ্যে কামার, এরা আপনার পড়া বন্ধ করিয়া টিকটকর মধ্যে ঢুকি যার গিয়া, এরা পড়া বন্ধ করিয়া, পড়া তো দূরর কথা, তার ইমান ইসলাম ধ্বংস করিলার। আমার মা বইন অকল, ইয়াদ রাখিও, 1 নম্বর দায়িত্ব তুমি যে সময় আদায় করবায়, গুনার কাম থাকি মানষরে বন্ধ করার আরম্ভ করি দিবায়, তখন আর যুদি না হয়, আল্লায় তুমারে গুনার থাকি বাঁচাইবো রে ভাই। তুমি নমাজর দাওয়াত দেওয়া আরম্ভ করবায়, মানুষ নমাজি অউক আর না অউক, আল্লায় তুমারে নমাজি বানাইবো। এই মুসলমানর গুরু দায়িত্ব আছলো, হে নিজে নমাজি বনা, হে নবীজি নমাজি বনা, হে মানষরে দাওয়াত দেওয়া। এই দাওয়াতর কাম মুসলমানে বন্ধ করি দিছো। প্রত্যেক মুসলমান মানুষরে গুনার কাম থাকি বাঁচানির মেহনত শুরু করি দেও, আল্লায় তুমারে হেদায়ত দিবো মুসলমান। আচ্ছা, কোনে রাখবায়? গাড়ি রাখবায়? হ্যাঁ? হয়, ওগু হাফিজ অইবো, তুমি ওয়াজও পুরা করলে, হ্যাঁ? হয়, আমার ই ভাইয়ে, নাম কিতা? বাহার উদ্দিনে আগে দিছইন 500, আরো দিবা 500। আল্লায় তান বাইচ্চাগুরে হাফিজে কোরআন আর আলিম বানাইতা। একটা কথা মসলা কই, খিয়াল করিও কান ভরিয়া, আলিম এবং হাফিজ বানানি ফরজ। আলিম এবং হাফিজ বানানি